రాజమహేంద్రవరం రాజేంద్ర నగర్ శ్రీ గణేష్ సాయి మందిర్లో గురు పౌర్ణమి పూజలు ఘనంగా నిర్వహించారు. రాజమహేంద్రవరం రాజేంద్ర నగర్ శ్రీ గణేష్ సాయి మందిర్ గురు పౌర్ణమి మహోత్సవం సందర్భంగా దత్తాత్రేయ వారికి శ్రీచక్ర సహిత లలితా త్రిపుర సుందరి దేవికి పంచామృత అభిషేకాలు చేశారు. అధిక సంఖ్యలో భక్తులు విచ్చేసి బాబాను దర్శించుకుని తీర్థ ప్రసాదాలు స్వీకరించారు. ఈ కార్యక్రమం ఆలయ అధ్యక్షులు నక్కా చిట్టిబాబు, కమిటీ సభ్యులు పాండురంగారావు, నాగేశ్వరరావు, చెక్క నరసింహరావు, నక్కా దేవి వరప్రసాద్, బండారు శ్రీను, పీతాని మోహన్ మరియు శ్రీ గణేష్ సాయి మందిర్ కమిటీ సభ్యులు తదితరులు పాల్గొన్నారు.